ပြီးခဲ့တဲ့ဒါအောက်တိုဘာလတည်းကကိုလူသားတို့ကနေပြီးတော့ဒါဗမာတိုင်းများလူမျိုးရေးတက်မလို့အေဘီအိုင်အနေနဲ့ဟိုဒါဝင်ရောက်ပူးပေါင်းလိုက်တဲ့သူသစ္စာတွေပါတောက်ခဲ့ကြတယ်အခုအချိန်တွေကဘာတွေဖြစ်လဲဗျာညောင်းနဲ့အကဲတိတ်ဆန်ရှင်နေဒီကြည့်ချမ်းမြောက်ကုန်နေတယ်သစ္စာတောက်ပြီးတော့သူအပေါ်သားပါလာပြီဗမာတိုင်းများလူမျိုးရေးတက်မလို့နေပူးပေါင်းပြီးတော့လောက်ကိုင်းနေနေရာမှာအကဲခဲတွေကက
No? Marada ta the balova chava. No? But it didn't make a bakur or damn dumbo. No? Me with a web the mada to toluva a hone. Yeah. A dollar you will have had toddle a well. ตัวละชิลงนี่แหละอลงเนี่ยโหดิตัวละเอลงนี่แหละสว่าตัวมะอัสสะวุเลยตัวตัวละเจ้าละมะมะแล้วตัวละตะเตจ้าว่าดิตัวลงนี่แหละเออตัวมวยสิละตัวตรงนี่แหละละเบลุแล้วตัวละตะเตจ้ามะตีอ่อเนาะเอ๊ะเอ๊ะจอมโนตัวพี่รอตัวตัวละเจ้าว่าแล้วตัวมะใจรอเลยกูโลตามะใจรอสว่าตัวคั่วถั่วคั่วถั่วไล่ตาอ่ะเนี่ยเมื่อวิดาไปไปไปกลัววิดาชาไปกลัววิดาชาไว้ดิเนาะ ပြောရွယ်ပါလေသူကအခုလက်ရှိကသူအယောင်းဝယ်ပုံစံပေါ့နော်အယောင်းဝယ်ပုံစံလုံနေဆိုတော့ဒီတော်လေရတော်လေရကိုတော်လေရမဲဟာမတော်လေပဲနဲ့ဗျာဟိုကအယောင်းဝယ်ပုံစံလုံနေတော့မကြိုက်သူ့မကြိုက်တော့ကိုလူသားတို့ပြောရတယ်မှာဒါအယောင်းဝယ်ပုံစံလုံတယ်လို့ပြောတယ်အဲ့ဒါဘယ်လိုဟာမျိုးတွေကိုပြောချင်တာလဲဗျာအများပြည်သူသိအောင်ရှင်းပြပါလားအဲ့လိုမျိုးပြပြောရလေညီမတို့ဘက်ကဟိုဗါလေပြည်သူ
tui le elo ma these chu wa no ba bi la so okay ba na le ba le okay ha okay so le adika ga jano lo ga di ti chin na ga di koluda thu a prathama ro wa jano ne pi ka de tala chaw ga ni bi lo interview lo khe de ai ma koluda thu a abia ye lan jaw mo no ko di theu si chaw lo kho de di ko aung aung jaw ye da lan jaw wo chai lo phun yaw ku paw na lo jano phi tha ba de so lo aku ja lo da aku ma chai daw lan lan jaw khwet thaw bi so lo le ခွဲထွက် သွား ပြီ ဆို တော့ အဓိက ပေါ့ မကြိုက် ရတဲ့ အကြောင်း အရာ တွေ ကို ကိုလူသား ထူး ဘက် က မကြိုက် ရတဲ့ အကြောင်း အရာ တွေ ကို ကျွန်တော် ပြော ပြ လို့ ရ သလား ပြော ပြ ပါလား ဗျ ရခက် နေ လေ တူ သေး တော့ တယ် ရခက် ဖိတ် တဲ့ ရခက် နေ လေ တူ တော့ ဖိတ် တော့ တယ် နော် ကို အကျော် ပြော ပြ ပဲ ညီမ ရ သူ့ ကို သူ အတီ လုံး မယ် ဆို ရော သူ့ လက် အကြောင်း တော့ တော်တော် ကောင်း မယ် သူ ဟာ သူ ဟို မဖြစ် လာ တော့ လေ နော် မဖြစ် လာ တော့ ဆို တော့ 89 ကို လက် မဖြစ် နိုင် တော့ ဘူး ပတ်တည်ညတာဟိုတာခွလဘခွလနေကြတေးတာတည်လေအဲ့ရလောက်ပါလဲသူအကောလောဗာသူအကောလောအကျိုးအကြောင်းလဲသူအကောလောမတည်သေးလို့လေမတည်ရခါကြတော့သူဟိုပါလဲဒီဘယ်လိုပြောမလဲသူယုံတော့သူနဲ့လုံမယ်လို့ဆုတ်ဖြတ်လိုက်တာလေသူအကြောင်းနေကိုဒါအင်တာနက်ပေါ့နော်လိုင်းနေပေါ့လိုင်းပေါ်မှာ တွေ့ပြီးတော့မှတိလာလားကိုကိုတိုင်းကိုကိုတိုင်းမဟုတ်ဘူးလို့မျိုးတူတူတွေ့အလုပ်တွဲလုံရင်းနဲ့တိလာလားဘယ်လိုကောက်ကျအဝဲတကနေအဝဲမက်ဆေ့နေမက်ဆေ့နေလားမက်ဆေ့နေဘူးတော့ဝဲဆက်ပြောလို့တာလို့ဘူးတော့အဝဲရဲ့ငယ်ဘာလို့ဒါကလာကိုရဟာအဲ့ရောဟာဘာလဲဒီနိုင်ငံသားတယောက်နဲ့ပေါ့နော်နိုင်ငံသားကလဲကိုလူတာတငယ်ကြီးပဲသူ အဲ့နိုင်ငံသားလဲကိုကျော်နယ်လဲတငယ်ကြီးပဲအဲ့ဒါဆိုတော့ဒီသူနိုင်ငံသားလဲကိုကျော်နယ်တည်ရဆိုတော့ကိုကျော်ဒီလိုမျိုးမူဒီလာကြောက်သွားမယ်ပေါ့နော်သူကလဲကိုဒီနိုင်ငံသားတန်းလဲဟိုကိုကျော်ယူကိုကျော်ယူတယ်ဆိုတော့လဲအဲ့ဒါနဲ့ညီမတို့အဲ့ဒီအခြေရောလဲဒီထပ်ပြင်းနေရတဲ့အခြေပေါ့နော်ထပ်ပြင်းနေရတဲ့အခြေနဲ့ဟိုဒီနိုင်ငံသားပြောတာသူမကြခင်ဒီနေရာရောက်လာမယ်ပေါ့နော်တူတူတွ
ตัวเจ้าสัวแล้วตัวนั้นมีแล้วที่แล้วไม่ตีแกอู้หลุแล้วหลุแล้วแต่เขาไม่ตีแกอู้เนาะที่ไอ้หลุมโยกโอ้นั่งจ้าจ้าเชื่อเสพหลุเว้ยมาเราเอ็ดเนี่ยยาวลากันแล้วเนาะอันนั้นผมมาดูเลยกิจการนี่กูกลัวจะเล็ดด้วยบ่แต่แกหลุจีเนี่ยหายาบลูกว่าช้ามุชีเลยไอ้กูเรื่องจังหวะอะไรอยู่จะเอาไปแบบว่าละเอาไว้ยี่ยี่ยี่ที่ไอ้ชุมโมเล่ยี่ที่อ่ะยี่ที่อ่ะยี่ตากันอยู่แล้วมั้งยี่กว่าเราตากันอยู่กันแล้ว เนาะอีกว่าเราตั้งกันอยู่ภาษาอะไรแบบนี้เราจะใช้แต่อีกท่านหนึ่งนี่จีว่าตัวตัวนี้จีว่าเอลูมิโอเหรอแบบนี้มันใจก็รำมโหกันเนาะที่ตัวเล็กตัวน้าเนี่ยตัวเล็กออกมาตัวมันก็จะเล็กกว่าส่วนคนธรรมดาเราไม่ยอมเกลือเนาะไม่ยอมเกลือทำไมตัวลงนี่เลยตัวลงนี่เลยเอลูเนี่ยจีตัวเล็กเอลูกะหัวกวยเบี้ยลุ่นเลยกวยเบี้ยสุดละเอลูมิโอมันใจก็แบบนี้แล้วเราตัวเนี่ยเราด้วยเราเนี่ย เป็นร้องอาซาบิโดคอยทรัพย์ผสมพิลาตาเลยจ้ะจะนึกขึ้นได้ตลอดตลอดตลอดเพราะกันที่เอริโกยอลลาเกอตัวเนี่ยเอ็มันนี่ก็ตลอดตลอดจิจโจลาชูเมติเนาะตลอดจิจโจลาชูเมติเลยพี่เราหัวแบบเลยดีสลาเวสลาเวว่าหนูมาเอริเนียทลาเกเลยเดี๋ยวเราทลาเกเลยส่วนแต่จากอันนั้นตัวเราเวชีเลยแต่แม้ตัวลงนี่เนี่ยยากันหนูมารู้บาร์คูมันตายไปกันแล้วไม่ใช่หรอ นี่มารู้บาร์คูมาเล็ตตี้กันแล้วไม่ใช่หรอเนาะที่ตัวเป็นกาวเนาะบางอะไรตัวตายไปแล้วไม่ใช่หรอเนาะพี่ว่าตัวพี่ว่าเนี่ยตัวตัวเล่นเอาไว้แล้วรู้ไหมว่าตัวเอเรียเป็นวันนั้นเนี่ยกูว่ากูเลยรู้จิ๋วมีอะไรก็จะร้องมาหาบุ๋วเนาะตัวเล่นนี่เนี่ยก็จะร้องมาว่าเอเรียเนี่ยสาวเราติดทามีอะไรเนี่ยพี่ว่าจะละจะละเราตัวสกาวเลยไม่ติดเราเลยเนาะตัวพี่ว่าตัวเป็นนับเป็นตัวสาวเราเนาะเช่นเนี่ยไปเวลาส่วนเล่นในการเล่นลุลเล่นในยามเขาเขาเรียกใครจะตู้อาชีพในตะคุยสาวีเนี่ยสาวีเราตู้ชิมลาเกอุสุรนี่มารู้ดีเบคเวทเวลาแล้วเนาะก็ลูดาทูกาดา ABIA เนี่ยเคยเท่าไหร่กันเลยสุรลีก็ลูดาทูอ่ะ ABIA จะพ่อยู่ดาดีซีอุซีเจ้าบ่เนาะกูเอาจูบลูมิโอพิเศษชนะเลยเปล่าเว้ยแม่เด็กเด็กอย่างนั้นบ้านหรือเปล่าคุณตุนเอกเอาไว้เนี่ยไอ้ดอลเลอร์ดำดักซีดเอาไว้มาไว้ตะกอนดีกว่าเนาะ โอ้ดีเท่าไรเลยเท่าไรเลยเนี่ยในสายเราบุตรตุนเราเสียแต่ไม่ใช่วะเนาะแต่แม่ตู้พี่ชายดีลุลเลยยาบุตรเราชีเรสุราตุนมาเกิดแก่เนี่ยเราจะมาเกิดแก่เนี่ยตุนยาวมาเกิดแก่เราบุบเนาะตุนเอลุ่มพี่ชายเลยเด็ดทางกูอยากกูจะคนในคนเดียกันเนี่ยในทางกูเนี่ยสบายกันอะไรที่เกี่ยมีเนี่ยมานาพะเสียสุยาเต็มอยู่เจ้าจ้าใจใครยามันเนี่ยไม่จีเด็ดก็จะมีพยานตะเคียนเต็มรถสุราชีเกี่ยวกันเลยอะไรพวกยาข้าวเราเนี่ย อัตสันนี่อยู่เว้ยอมวันนี้กูเนี่ยเอาเชื่อไปแล้วตุลุเรียไต้หวันเรื่องนายเอาแหลมยาปีนั่นเนี่ยกูชี้ตุลุเรียลูกเอ้ยอันไหนเอาเชื่อเด็กก็จะมีพ่อเวเนียยงจีจ้าไปทางกูเอากูจะกูเนี่ยก็ท่านยังงั้นบังเอาเนี่ยมาตั้งยังหัวเงี้ยสิ่งนี้มูเนี่ยนั่นทางกูเนี่ยก็เรชบุรีเสียงหูสวามีนเสด็จเรียหัวเงี้ยสิ่งนี้แกมูเรียจังก็จะมีเอ้ยข้าวจังอมวันนี้กูเรียกระบะตรีมีอะไรมาพบยาขังเงียบีโร่กระบะจอกีบานท่านเสด็จชิมมูเรียจังก็จะ
ဒီနေ့ဥတော်လိုင်းမှာတော့ဆွေတင်နိုင်ငံပြန်လာတဲ့လူသားထူးဟာလက်နက်ကိုင်တော်လိုင်းရေးကိုပြန်လဲဝင်ရောက်လာကြပါတယ်